పశ్చిమ గోదావరి జిల్లా జంగారెడ్డిగూడెం పట్టణంలో టీడీపీ అర్బన్ మండల పార్టీ కమిటీ ప్రమాణ స్వీకార కార్యక్రమం ఘనంగా జరిగింది. ఈ కార్యక్రమానికి ముఖ్య అతిథిగా ఏలూరు పార్లమెంటరీ తెలుగుదేశం పార్టీ అధ్యక్షుడు గన్ని వీరాంజనేయులు హాజరయ్యారు. 2024 సంవత్సరం జరిగే ఎన్నికల్లో చంద్రబాబు నాయుడు ముఖ్యమంత్రి చేసే వరకు ప్రతి ఒక్క కార్యకర్త పార్టీ కోసం కష్టపడాలని గన్ని వీరాంజనేయులు పిలుపునిచ్చారు. జంగారెడ్డిగూడెం పట్టణ తెలుగుదేశం పార్టీ అధ్యక్షుడు రావూరి కృష్ణ మాట్లాడుతూ, పార్టీ కార్యక్రమానికి హాజరై విజయవంతం చేసిన ప్రతి కార్యకర్తకి నాయకులకు పేరు పేరున కృతజ్ఞతలు తెలిపారు. జంగారెడ్డిగూడెం అర్బన్ మండలం అధ్యక్షులు సాయిల సత్యనారాయణ మాట్లాడుతూ, పార్టీ కమిటీ ప్రమాణ స్వీకారోత్సవానికి విచ్చేసిన ప్రతి కార్యకర్తకి కృతజ్ఞతలు తెలిపారు. తెలుగు యువత మండల అధ్యక్షులు వెంకట్ అనిల్ మాట్లాడుతూ, తెలుగు యువత పార్టీ కార్యక్రమాల్లో ముందుండి పార్టీ కోసం కష్టపడతామని తెలిపారు. పక్కన పెట్టి చిత్తశుద్ధితో పనిచేసి రాబోయే కాలంలో తెలుగుదేశం పార్టీ అధికారంలోకి వచ్చే విధంగా అందరం కూడా కలిసికట్టుగా పనిచేద్దామని మన తెలుగుదేశం పార్టీ దైవ సమావేశమైనటువంటి అన్న ఎన్టి రామారావు గారు సాక్షిగా ప్రమాణం చేస్తున్నాను. నా పేరు సాయిల సత్యనారాయణ, జంగారెడ్డి మండలం చక్రధీరపేట సర్పంచ్ మరియు జంగారెడ్డిగూడెం మండల తెలుగుదేశం పార్టీ అధ్యక్షుడిని. ఈరోజు జంగారెడ్డి మండల మరియు పట్టణ జంగారెడ్డిగూడెం రూరల్ మండలం తెలుగు యువత అధ్యక్షుడిగా బాధ్యతలు అప్పగిస్తున్నటువంటి పార్టీకి, ముఖ్యమైన తెలుగుదేశం పార్టీ నాయకులందరికీ, కార్యకర్తలకి, కుటుంబ సభ్యులకి అందరికీ కూడా కృతజ్ఞతలు తెలుపుకుంటూ, ఈరోజు కార్యక్రమానికి వచ్చేసినటువంటి గని వీరాంజనేయులు గారికి, రామానాయుడు గారికి మరియు ఇతర పెద్దలందరికీ కూడా పేరు పేరున కృతజ్ఞతలు తెలియజేసుకుంటూ, ఈరోజు తెలుగుదేశం పార్టీని ఈ 2.5 సంవత్సరాల్లో ప్రతిపక్షంలో ఉన్న ప్రతిరోజు తిరిగి తెలుగుదేశం ప్రభుత్వాన్ని అధికారంలో తీసుకురావడానికి మా వంతు కృషి చేస్తామని, యువత తెలుగు యువత అంటే ఏంటో ఈ ప్రభుత్వానికి రుచి చూపిస్తామని తెలియజేసుకుంటూ కృతజ్ఞతలు తెలియ పట్టణ అధ్యక్షుడిగా ఎన్నికైనటువంటి నాకు జంగారెడ్డిగూడెం ఆలపాటి గంగాభవన్లో ఏర్పాటు చేసినటువంటి సన్మానానికి, అలాగే యొక్క కార్యక్రమానికి, ప్రమాణ స్వీకారానికి ఇచ్చేసినటువంటి గన్ని వీరాంజనేయులు గారికి, అలాగే ముప్పిడి వెంకటేశ్వరరావు గారికి, తర్వాత